అందరికీ ఆరోగ్యం కార్యక్రమానికి స్వాగతం. ఈనాటి కార్యక్రమంలో మనం తెలుసుకోబోతున్నాం, సీజన్లు మారుతున్నప్పుడు మరి శరీరంలో వాతావరణంతో పాటుగా ఎన్నో మార్పులు చెందుతూ ఉంటుంది. అంటే ఇప్పుడు చలికాలం వచ్చిందంటే కొంతమందికి దగ్గు, జలుబు, ఈ రకమైనటువంటి కొన్ని మార్పులతో కూడినటువంటి కొన్ని ప్రాబ్లమ్స్ వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. మరి ఆ రకమైనటువంటి సీజన్కు తగ్గట్టుగా కొన్ని వ్యాయామాల ద్వారా శరీరంలో కూడా ఆ మార్పులను చేసుకున్నట్లయితే ఈ రకమైనటువంటి సమస్యల నుంచి మనం ముందస్తు జాగ్రత్తగా సేఫ్గా ఉండొచ్చు. అందులో భాగంగా శరీరాన్ని శక్తివంతంగా, బలోపేతంగా, వేడి తత్వాన్ని పెంచేటటువంటి విధంగా తయారు చేసేటటువంటివి మరి లింగముద్ర. ఈ ప్రాణాయామం చేస్తే, ఈ లింగముద్ర చేస్తే వివిధమైనటువంటి వైరస్ల నుంచి బారిన పడకుండా, వివిధమైనటువంటి సమస్యలకు లోనవ్వకుండా శరీరంలో ఇమ్యూనిటీ పవర్ను పెంచి రోగనిరోధక శక్తిని పెంపొందించుకునే విధంగా చేసేటటువంటి ముద్రే ఈ లింగముద్ర. ఇప్పుడు ఆ లింగముద్రని ఏ విధంగా చేయాలో చేసి చూద్దాం. లింగముద్ర సీజన్స్ మారినప్పుడు మరి కొన్ని రకాలైనటువంటి వైరస్ల ద్వారా శరీరంలో కొన్ని మార్పులు జరుగుతూ ఉంటాయి. ఆ రకమైనటువంటి వైరస్ల నుంచి కాపాడడానికి, ఇమ్యూనిటీని పెంచడానికి ఉపయోగపడేటటువంటి శక్తివంతమైనటువంటి ముద్ర లింగముద్ర. ఈ లింగముద్రని వజ్రాసనంలో కానీ, పద్మాసనంలో కానీ, సుఖాసనంలో కానీ, వీలు లేకుంటే కుర్చీలో కానీ కూర్చొని చేయవచ్చు. ఇప్పుడు ఆ లింగముద్ర ఏ విధంగా చేయాలో చేసి చూద్దాం. ముందుగా ఎడమ చేతి యొక్క బొటన వేలిని, చూపుడు వేలిని చివర్లు మాత్రమే తాకించి వృత్తాకారంగా ఉంచాలి. మీ యొక్క కుడి చేతి యొక్క బొటన వేలిని స్ట్రైట్గా ఉంచాలి, ఆకాశం వైపు చూస్తున్న విధంగా. ఈ కుడి చేతి యొక్క బొటన వేలిని ఆ వృత్తాకార మధ్యలో నుంచి తీసుకొని రావాలి. ఇప్పుడు వ్రేళ్ళని మొత్తం ఇంటర్లాక్ చేసి బొటనవేలు మాత్రమే స్ట్రైట్గా ఉంటూ ఆకాశం వైపు చూస్తున్న విధంగా ఉంటుంది, ఫోల్డ్ చేయకూడదు. ఈ స్థితిలో కళ్ళు మూసుకొని మరి పూరక, కుంభక, రేచక, శూన్యక నియమాలు, నిష్పత్తులను పాటిస్తూ ప్రాణాయామం చేయాలి. కాన్సన్ట్రేషన్ అంతా బ్రీతింగ్ పైనే ఉంటుంది. శ్వాసను విడిచిపెట్టిన తర్వాత ఆపాలి. ముద్రను రిలీజ్ చేసి ఇప్పుడు అదే ముద్రని కుడివైపు నుంచి చేయాలి. కుడి చేతి యొక్క చూపుడు బొటనవేలు చివర్లు మాత్రమే తాకించి ఉంచి ఎడమ చేతి యొక్క బొటనవేలుని వృత్తాకార మధ్యలో నుంచి తీసుకొని రావాలి. వ్రేళ్ళు ఫోల్డ్ చేసి బ్యాక్ స్ట్రైట్గా ఉంటుంది. శ్వాసను తీసుకుంటూ శ్వాసను విడిచిపెడుతూ
శ్వాసను విడిచిపెట్టిన తర్వాత ఆపాలి. చూసారు కదండి, ఈ లింగ ముద్రని జలుబు, దగ్గు, పడిశం, ఆస్తమా సమస్యలు, సైనసైటిస్ సమస్యలు, అదేవిధంగా కూల్ బాడీ ఉన్నటువంటి వాళ్ళు ఈ లింగ ముద్రను ప్రతిరోజు కూడా 5 నుంచి 10 నిమిషాలు కనుక మీరు చేసినట్లయితే శరీరంలో తగినటువంటి వేడిని బాగా పెంచి మరి వివిధమైనటువంటి వైరస్ల నుంచి కాపాడి జలుబు, దగ్గు ఇలాంటి వైరల్ ఫీవర్స్ రాకుండా ఉండే విధంగా మరి ఈ లింగ ముద్ర చాలా బాగా కాపాడుతూ ఉంటుంది. చూసారు కదండి, మరి ఈ లింగ ముద్రని ప్రతిరోజు చేసి మీరందరూ ఆరోగ్యవంతంగా ఉండాలని కోరుకుంటున్నాను. నమస్కారం.